快來到亞文的故鄉。你48年啊，這攏變化足大。無仝款啊！講阿公阿嬤古早住遮，我都變按呢啊！欸，你袂輸敢若里長咧啊！你實在有夠浮誇。這个人若有夠穿有無？來來來來！你若冤家這支刀仔撥落吼。按怎按怎？啥物？欸，你粗亂粗亂粗亂。足媠的，是足媠的。按呢無見面對啦。啊！阿喂，嗨阿啦！有啦，你講無你食飯？我有啦，我有去食飯啦。這一人我多啦，這足重的。哎呦，速度來啊！現在早餐攏是食滷肉飯還是肉丸？哇，足厲害的。這吼，我會調著呢。你逐工來？我這間我會想欲逐工來。大年哦，轉來布袋頭一站就先來遮。 Come to the William Show.